بسم الله الرحمن الرحيم. الحمد لله. بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ކޮވިޑް 19ގެ އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަމުންދާ އާ އާންމު ހާލަތުގެ ތެރޭގަ ތިޔަ ވެސް ތިޔަބޭފުޅުންނަށް ދީނީ އެކިއެކި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ހަފްތާއެއްގެ ވެސް ހޯމަ ދުވަހު ބުރާސްފަތި ދުވަހަށް ކޮންމެ ދުވަހެއްގެ ވެސް 11 ގަޑި 0 މިނެޓުން 12އަށް މި ގެނެސްދޭ ޕްރޮގްރާމްގެ މިއަދުގެ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު މި ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެން ބޭނުންވަނީ މިހާރުގެ މި ހާލަތުގެ ތެރޭގަ ވެސް ތިޔަބޭފުޅުންނަށް ދީނީ އެކިއެކި މައުލޫމާތުތައް ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރުން. އެގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް މި. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށްދާ އުސްލޫބަށް ބަލާލާއިރު ތިޔަބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމުގަ ވެސް އިލްމުވެރިންގެ ތެރެއިން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގެން ދެއްވާ ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނާއެކީގަ ދެ އިލްމުވެރިޔަކު އެބަ ބައިވެރިވަޑައިގެން ދެއްވާ. އަޅުގަނޑުގެ އެންމެ ކައިރިން ހަމަ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން، އަޅުގަނޑުމެންގެ ޢަޒީބެ، ދެން ހަމަ އައްޝައިޚް މޫސާ އަންވަރު ޙަސަން. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ ހަމަ މި ދެ ޝޭހުންނާ އެކީގަ. އަޅުގަނޑުމެން މިއަދުގެ މައުޟޫއެއްގެ ގޮތުގަ އިހުތިޔާރުކޮށްފައިވާ މައުޟޫއަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެން، އަޅުގަނޑު ވެސް ހިމެނޭ ގޮތަށް ހަމަ ވަރަށް ގިނަ މީހުން އުފައްދާ އަދި އުފައްދާފަ، އުފެދޭ ސުވާލެއް، ދުޢާ ކުރާ އިރުގަ ތިމަންނަގެ ދުޢާ އިޖާބަ ނުވަނީ ކީއްވެގެން ހެއްޔޭ؟ ތިމަންނަ ވަރަށް ދުޢާ އެބަ ކުރަމޭ، ވަކި ކަމެއް ބޭނުންވެގެން ވަރަށް ބޮޑަށް އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެބަ ދަންނަވަމޭ. އެހެންނަމަވެސް ދުޢާ އިޖާބަ ނުވާ ކަމުގެ އެ ނުތަނަވަސްކަން އަބަދުވެސް އަޅުގަނޑުމެންގެ ހިތުގެ ތެރޭގަ އެކި މީހުންގެ އެކި ވަރަށް އެބަ އޮވޭ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ މި ދާއިރާގެ ތެރޭގަ، ދުޢާ އިޖާބަ ކުރެވުމުގެ ދާއިރާގެ ތެރޭގަ. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ދުޢާ އިޖާބަވުމަށް ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން. ޝޭޚް މޫސާ، އަޅުގަނޑުމެން ހަމަ ދުޢާ އިޖާބަވުމަށް ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ މުހިއްމުކަން، ދެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ގުޅުވާލަނީ، ދުޢާ އިޖާބަ ކުރުމުގެ ވާހަކަޔާ އަދި ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ ވާހަކަ ގުޅުވާލަނީ. ފުރަތަމަ ކަމަކަށް ހަމަ މައުޟޫގެ ތަޢާރަފަކަށް ދިއުމަށްޓަކާ، ދުޢާ ކުރުމުގެ ބޭނުމަކީ އަދި ދުޢާ ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، އަޅުގަނޑުމެން ދުޢާ ކުރަނީ ކީއްވެގެންތޯ؟ އާދެ، ދުޢާގެ ބަހަވީ މާނަތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ދުޢާގެ ބަހަވީ މާނަޔަކީ ކަމަކަށް އެދުން، ކަމެއް ހިންމަވާ ދެއްވުމަށް ބުނުން. އެހެންމާ دعا يدعو މާނަޔަކީ ކަމަކަށް އެދުމުގެ މާނައިގަ ހަގީގަތު އަރަބި ބަހުގައި ވަނީ. އެހެންމާ އޭގެ އިޞްޠިލާޙީ މާނަ ބަލާކަމުގެ މާނަޔަކީ އަހަރުމެން އިންސާނުން އެމީހުން އެއްދެވި ފަރާތުގަ ނުވަތަ އަދި އާންމު ފަރުދު މީހެއް ގާތުގަވެސް ތިމާޔަށް ކަމެއް ފުރިހަމަކޮށްދިނުމަށް އެދުން މީ. އެހެންމާ އަހަރުމެން އިންސާނުންނަށް ބަލާލާއިރު، އިންސާނުންނަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ އެކަލާނގެ މަޚްލޫޤުން ކަމަށް ވާއިރުގަ، އެކަލާނގެ ޙަޟްރަތުން ކަންތައްތަކަށް އެދުމަށް އިންސާނުންނަށް އެކަލާނގެ ވަނީ އަމުރު ކުރައްވާފަ. އެއީ މި އިންސާނުންގެ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ހުރިހާ ކަމެއް އޭނަ ފުރިހަމަކޮށްދެއްވާފައެއް ނުވޭ. ބައެއް ކަންތައްތައް އޭނަޔަށް މި ފުރިހަމަވެގެން މިދަނީ އޭނަ އެކަލާނގެ ޙަޟްރަތުގަ އެދުމުން. އަދި ދެއްވާފައިވާ ބައެއް ނިޢުމަތްތައް ވެސް ބައެއް ޙާލަތުގަ ކޮންމެވެސް ވަރަކަށް އެ ނިޢުމަތްތަކުން އިންސާނާ މަޙްރޫމްވެގެން އެބަދޭ. އޭގެ ބޭނުމަކީ ވެސް އެ ނިޢުމަތްތައް ދެއްވި ފަރާތުގެ މަތިން ހަނދާންކޮށް، އެ ފަރާތުން އެ ކަންތައްތައް އަލުން ތިމަޔަށް ދެއްވުން އެދިގެން ދުޢާ ކުރުން. އެހެންމާ އެގޮތުން ބަލާލާ ކަމުގަ ވާނަމަ، މިސާލަކަށް އަޅުގަނޑުމެން ދެއްވާފައިވާ ޞިއްޙަތުގެ ނިޢުމަތަށް ބެލި ކަމުގަ ވީ ނަމަވެސް، އަދި އަނެއް ތިމަޔަށް ދެއްވާފައިވާ ތަނަވަސްކަމުގެ ނިޢުމަތް ބެލި ކަމުގަ ވީނަމަވެސް، ދަރިންގެ ނިޢުމަތަށް ދެއްވި ކަމުގަ ވީނަމަވެސް، ތިމާޔަށް ދެއްވާފައިވާ ޢިލްމުގެ ބެލި ކަމުގަ ވީނަމަވެސް، އަދިވެސް ތިމާޔަށް ދެއްވާފައިވާ ދިރިއުޅުމުގެ ޙަޔާތުގެ އެހެނިހެން ނިޢުމަތްތަކަށް ބެލި ކަމުގަ ވިޔަސް، މިއިން ކޮންމެ ނިޢުމަތަކީ ވެސް އެކަލާނގެ ދެއްވާފަ އެ ނިޢުމަތްތައް ގެންދަވާ ނިޢުމަތްތަކެއް. އެ ކޮންމެވެސް ވަރަކަށް އެ ނިޢުމަތްތަކުން އިންސާނާ މަޙްރޫމް ކުރެއްވުމުގެ ބޭނުމަކީ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް އެ ދެއްވި ފަރާތުގެ މަތިން ހަނދާންކޮށް، އެ ދެއްވި ފަރާތުގެ މި ޙަޟްރަތުގަ މި ދަންނަވަނީ ތިމަންނާޔަށް އެ ނިޢުމަތް އަލުން ދެއްވާނދޭ، ނުވަތަ އެ ނިޢުމަތް އިތުރުކޮށްދެއްވާނދޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅަކަށް ނިޢުމަތެއް ދެއްވާފަ، އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރި ވާ ކަމުގަ ވާނަމަ އެ ނިޢުމަތްތައް ދަމަހައްޓަވާނެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. އަދި އެ ނިޢުމަތްތަކަށް ކާފިރުވާ ކަމުގަ ވާނަމަ އެ ނިޢުމަތްތައް ގެންދަވާނެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނާނެ، لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد. އެހެންމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވާފައިވާ ހުރިހާ ނިޢުމަތްތަކަކީ އެކަލާނގެ އަޅުގަނޑުމެން އަނެއްކާ މި ބަލާލާއިރު ކީރިތި ޤުރުއާނަށް ބަލާލިކަމަށް ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަހުރި އަޅުގަނޑުމެންނަށް ދުޢާ ކުރާނެ އުސްލޫބްތަކެއް ބަޔާންކޮށްދެއްވާ. މިސާލަކަށް އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންނަށްވެސް އެނގޭނެ ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގައި އޮންނަ އާމަނަ ރަސޫލު ދަލީލު. އެ ދަލީލަށް ވިސްނާލީމަސް އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ކަންތައްތަކަށް އެނގި ދަންނަވަން ޖެހޭނެ ކަމާ، އަދި އެއީ އަހަރުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަލޭފާނުގެ ހުރިހާ ކަމެއްގަ އެކަލާނގެ ޙަޟްރަތަށް ދަންނަވާފަ، އެކަލޭފާނުގެ ޞަޙާބީންނަށް ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ރަސްކަލާނގެ ކަންތައްތަކަށް ދުޢާ ކުރާށޭ، ދުޢާ ކުރާއިރުގަ ވަޙީ ޙަދީޘް ކީރިތި ޤުރުއާން ވަޙީ ކުރަނީ، ادعوا ربكم تضرعا وخفية. ތިޔަބައިމީހުންގެ ރަސްކަލާނގެ ތިޔަބައިމީހުން ދުޢާ ކުރާށޭ، މަޑުމައިތިރިކަމާ، މަޑުމޮޅިކަމާ، ބިރުވެރިކަމާ، އެ ތިމާޔަށް އެކަންތައްތައް ޙާޞިލު ކޮށްދެއްވުމަށް އެދޭ ޙާލު ތިމާގެ ރަސްކަލާނގެ ދުޢާ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ މި އޮންނަނީ. އެހެންމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންނަށް އެބައި ދުޢާ ކުރަން އަމުރު ކުރައްވާ. ތިމާޔަށް މިސާލަކަށް ވާރޭ ނުވެހޭ ކަމުގަ ވާނަމަ، ދަރިންގެ ނިޢުމަތް ނުލިބޭ ކަމުގަ ވާނަމަ، ތަދުމަޑުކަމެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި ބަލިމަޑުކަމެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި ދިރިއުޅުމުގެ ޙަޔާތުގެ ދިމާ ކޮންމެ ކަމަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެދި އެކަލާނގެއަށް އަސްތަޣްފާރު ކުރުމަށް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ވަނީ ބަޔާންކޮށްދެއްވާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ. އަދި އެކަލޭފާނަށް ފަހު ވަޑައިގެން އެކަލޭފާނުގެ ޞަޙާބީންނާ ތާބިޢީންނާ އުއްމަތުގެ ޢިލްމުވެރިން ވެސް ވަނީ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އިޝާރާތްކޮށްދެއްވާފަ. ޝައިޚް އަޅުގަނޑު ހަމަ މި ދެއްކި ވާހަކައިގެ ތެރެއަށް ހަމަ އަދި އިތުރަށް އެއްޗެއް އިތުރު ކޮށްލުމުގެ ގޮތުން ހިތަށް އަރަނީ. މި އަޅުގަނޑުމެން ހަމަ ހެޔޮލަފާ ރަނގަޅު ޞާލިޙު މީހެއްގެ ގޮތުގަ ވިސްނާކަމަށް ވަންޏާ ހަމަ ހެޔޮ ޢަމަލުތައް ހަމަ ކުރުމަތީގަ މި ދެމި ހުންނަނީ. އަނެއްކާ ދުނިޔެމަތީގަ ދިރިއުޅޭއިރު ކަންތައްތައް ޙާޞިލު ކުރުމަށްޓަކާ ސަބަބުތަކުގަ ހިފާ ގަދައަޅާ މަސައްކަތް ވެސް އެބަ ކުރަމު. މި ހުރިހާ ކަމެއް ކުރުމުގަ އެކީގަ ދުޢާ ކުރުން މިހާ މުހިއްމު ވެގެން މިދަނީ ކީއްވެގެންބާ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وزدنا علما يا كريم. އާދެ، ޝައްކެއްވެސް ނެތް، ދުޢާއަކީ އަޅުކަން ކުރުމުގެ އަސްލު. އަޅުގަނޑުމެން އުފައްދަވާފަ ވަނީ އަޅުކަން ކުރަން. وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ އިންސީންނާ ޖިންނި ނުއުފައްދަވާ، ތިމަން ﷲ އަށް އަޅުކަން ކުރަން މެނުވީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، الدعاء مخ العبادة. އަޅުކަމުގެ އަސްލަކީ ދުޢާއެއް. އެހެންތަ؟ އެހެންވީމަ، އެ ދުޢާ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންތާ މިދަނީ. އެ އަޅުގަނޑުމެން ހެއްދެވީ އަޅުކަން ކުރަން، އަޅުކަން ކުރުމުގެ އަސްލަކީ ދުޢާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދާ އަބަދު ދަންނަވަން ޖެހޭނެ. ދެންމެ މޫސާ ވެސް ވިދާޅުވިހެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ ދުޢާ ކުރަން. ادعوني أستجب لكم. ތިމަން ﷲ އަށް ދުޢާ ކުރާށޭ، ތިމަން ﷲ އިޖާބަ ދެއްވާށޭ. ކީއްވެ ނުކުރަންވީ؟ އަޅުގަނޑުމެންނަށް އެއްވެސް ގޮތެއް ނީންނާނެ އެހެން ގޮތަކުން އަޅުގަނޑުމެން އެއްޗެއް ހޯދާކަށެއް. މިދެންނެވީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެއްޗެއް މެނުވީ އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އަޅުގަނޑުމެން މުސްލިމުން އެގޮތަށް އީމާންވަނީ. إن الله هو الرزاق ذو القوة المتين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ދެއްވާ ރަސްކަލާނގެ، ހުރިހާ ރިޒުޤުތަކެއް، ހުރިހާ ނިޢުމަތްތަކެއްގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ. ދެން މީގެ އެންމެ ބިރުވެރި ތަންކޮޅަކީ، ﷲ ވަޙީ ކުރައްވަނީ، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. ތިމަން ﷲ އަށް ދުޢާ ދެންނެވުމުން އެއްކިބާވެ ގަންނަ މީހާ، ކިބުރުވެރި ކަމާ އެކުގަ. إن الذين يستكبرون عن عبادتي، ތިމަން ﷲ އަށް ދުޢާ ދެންނެވުމުން އެއްކިބާވާ މީހާ، سيدخلون جهنم داخرين، ނަރަކަޔަށް ވަންނަ މީހުންނާ އެކުގަ ނަރަކަޔަށް ވައްދަވާހުށީ. އޭގެ މާނައަކީ އެމީހުންގެ ހިތުގަ އޮންނަ ކިބުރުވެރިކަމާ ބޮޑާކަމެއްގެ ސަބަބުން އެބައިމީހުން އެ ދުޢާއިން އެއްފަރާތް އެވަނީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދެންނެވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާފުޅުވެ ވޮޑިގަންނަވާ ކަމެއް. ﷲ އަށް ދެންނެވުން، ﷲ އަށް އަޅުވެތިވުން، ﷲ ގެ ކުރިފުޅުމަތީގަ ނިކަމެތިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ، އިސްލާމް ދީނުގަ ވަނީ އިންސާނުންގެ ކުރިމަތީގަ ނިކަމެތިވެ، ޒަލީލުވުން މަނާ ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިފުޅުމަތީގަ އިންސާނާ ޒަލީލުވަންޖެހޭނެ. އެހެންވީމަ އިންސާނާއަށް ވަރަށް މުހިއްމު ކަމެއް އެއީ އަބަދާ އަބަދު އެފަރާތާ ގުޅިފަ ހުރުން. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބާގެ ދޫ ﷲ ގެ ޒިކުރުން ތެއްމާފަ ބަހައްޓާށޭ. އޭގެ މާނައަކީ އަބަދާ އަބަދު ޒިކުރު ކުރުން މަތީގަ ހުންނާށޭ. އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަނގަޅު ގޮތްތައް ދައްކަވާނެ. މި މިސާލަކަށް ބަލާކަމަށް ވަނީ އަޅުގަނޑުމެންނަށް އެބަ ދޮއްތޯ ބައިވަރު ހަމަ އެކި ވަގުތުތަކުގަ ކިޔާނެ ދުޢާތައް. މިސާލަކަށް ބުނަންޏާ ހެނދުނު ވުމުން، ރޭވުމުން، ދުވާލުވީމަ، ވަކި ދުޢާއެއް، ދުޢާ އޭގަ ރައްކާތެރިކަމަށް އެދި ކިޔަން އޮތް ދުޢާ، އެ ދުވަހުގެ ރަނގަޅު ކަންތަކާ ލިބިގަތުމަށާ ނުބައިކަންތަކުން ދުރު ކުރެއްވުމަށް އެދި ދަންނަވަން އެބަ މި އަންނަނީ އެކަ ތަރުތީބު. ދެން އައިސް އެނެއްކާ ހަމަ އިރުއޮއްސުވީމަ ނުވަތަ ހަވީރު ކިޔަން އޮތް ދުޢާތަކެއް އެބައޮތް. ރޭގަނޑު ނިދާއިރު ކިޔަން އޮންނަ ދުޢާތަކެއް އެބައޮތް. އެހެން އައިސް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ނަމާދެއްގަ ކުރާ ދުޢާތަކެއް އެބައޮވޭ. މިއިން ހުރިހާ އެއްޗެއް ވެސް މި އޮންނަނީ ހަމަ ގުޅިފަ. އެނގޭތޯ؟ އެއިން ދޭހަވެގެން އެދަނީ އަޅުގަނޑުމެން އެއްވެސް ވަގުތެއް ހުސްވެގެން ނުވާނޭ ﷲ ހަނދުމަ ކުރުމުން. އަބަދާ އަބަދު ހަނދުމަ ކުރުމަތީގަ ތިބެ، ގެއިން ނިކުންނައިރު، ގެއިން ވަންނައިރު. މި ހުރިހާ ކަމެއް މި ހުންނަނީ ފައިވާނަށް އަރާއިރު، ފައިވާން އެނެ މި ފެންނަ މިސްކިތަށް ވަންނައިރު، ގެޔަށް ވަންނައިރު، މި ހުރިހާ ކަމެއް މި އޮންނަނީ ގުޅިފަ ނޫންތޯ؟ އެހެންވީމަ މި އަސްލު އިންސާނަކަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ދިމާވާ ކޮންމެ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަނީ. އަދި ރިވާވެގެން އައިސްފަވޭ އެކަލޭގެފާނު ކަންބޮޑުވެ ވަޑައިގެންފި ކޮންމެ ވަގުތެއްގަ ބިލާލްގެފާނަށް ވިދާޅުވާނެ، ބިލާލްގެފާނު ތިވަން ނަމާދަށް ތައްޔާރު ކުރައްވާށޭ. ދެން އެކަލޭގެފާނު ނަމާދު ކުރައްވަނީ. އެހެންވީމަ އިންސާނެއްގެ ހިތްހަމަޖެހުން ބިނާވެގެން ވަނީ ﷲ ހަނދުމަ ކުރުމުން. ﷲ ވަޙީ ކުރައްވަނީ، "ألا بذكر الله تطمئن القلوب." ﷲ ހަނދުމަ ކުރުމުން މެނުވީ އިންސާނުންގެ ހިތަކަށް ހަމަޖެހުމެއް ނެތް. އެހެންވީމަ މި ހިތް އުފައްދަވާފަ ވަނީ އެގޮތަށް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަބަދާ އަބަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެންނެވުން. ދަތުރެއް ކުރިޔަސް، ސައިކަލެއް މައްޗަށް އެރިޔަސް، އަދި ގެއިން ނިކުމެގެން ހިނގާފަ ދިޔަ ކަމުގައި ވިޔަސް، އަބަދާ އަބަދު އެކަލާނގެއަށް ޒިކުރު ކުރުން މަތީގަ ދެމިހުރުން އެއީ އިންސާނާ ދުނިޔެ އާޚިރަތުގަ ކާމިޔާބުވުމުގެ ސިއްރެއް އިނގޭތޯ. ޝޭޚް މޫސާ، އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ބައެއްގެ ގޮތުގަ ދުޢާ ކުރުމުގަ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލީ. އަޅުގަނޑުމެން މިއަދުގެ މައުޟޫގެ ތެރެއިން ދެވަނަ ކަމަކަށް މި ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ ވާހަކަ އަންނައިރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ މުހިއްމު ކަމަކީ ކޮބައިތޯ؟ އަދި ޢަމަލުތައް އިޞްލާޙު ކުރުމޭ މި ބުނެވެނީ ކޮން ކަމަކަށްބާ؟ އާދެ، މި ޢަމަލުތައް އިޞްލާޙު ކުރުމާ ބެހޭ ގޮތުން ބަލާލާއިރުގަ މީގެ މާނަޔަކީ ތިމާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކުރާ ކޮންމެ ކަމެއް އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، ހެޔޮ ނިޔަތަކާއެކު ކުރުން. އެއީ ހަޤީޤަތަށް ބަލާއިރު އިޚްލާޞްތެރިކަމުގެ މާނަޔަކީ. ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ބައްޔިނާގެ 5 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮންނަނީ، "وما أمروا إلا ليعبدوا الله مخلصين له الدين." މާނަޔަކީ އެމީހުން އަމުރު ކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރާއިރުގަ އިޚްލާޞްތެރިކަމާ ތެދު ހިތަކާއެކު އަޅުކަން ކުރުމޭ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މި މުނާފިޤުން ނަމާދު ކުރި ގޮތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. މި "قاموا إلى الصلاة قاموا كسالى يراءون الناس ولا يذكرون الله إلا قليلا." އެ އާޔަތް ވަޙީ ކުރަނީ، "مذبذبين بين ذلك لا إلى هؤلاء ولا إلى هؤلاء." ހަމަ އަނެއް އާޔަތު ވަޙީ ކުރައްވާނެ މި އޮންނާނެ މި އަނެއް އާޔަތުގަ ވަޙީ ކުރަނީ ކީކޭ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވާއިރު ކަންނެތްކަމާ، ވަރުބަލިކަމާ، ފޫހިކަމާ ހުރެ ނުތެދުވާށޭ. އެހެންވީމަ އެމީހުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އަޅުކަން މި ކުރީ، ނުވަތަ ދީނުގެ ކަންތައްތައް މި ޤާއިމު ކުރީ، އެމީހުންނަކީ މުސްލިމުން ކަމުގަ އެހެން މީހުންނަށް ހީކުރުވުމަށްޓަކައި. އެހެންވީމަ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޔާތުގަ ކުރާ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން އެގޮތަށް ދެއްކުންތެރިކަން ހިމަނައިގެން ކުރާ ކަމުގަ ވާނަމަ، އެއަކުން އަޅުގަނޑުމެންނަށް ވާނެ ފައިދާއެއް ނޯންނާނެ. އެގޮތުން އަޅުގަނޑުމެން ދީން ވެސް ޚާލިޞް ކުރަން މި ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެގޮތުން ޒުމަރު ސޫރަތުގެ 3 ވަނަ އާޔަތު ވަޙީ ކުރައްވާފަ އޮންނާނެ، "ألا لله الدين الخالص." މާނައަކީ ޚާލިޞް ދީން މިލްކުވެގެންވަނީ އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަނެއް އާޔަތު ކުރައްވަނީ، "قل الله أعبد مخلصا له ديني." އެއީ ޒުމަރު ސޫރަތު 14 ވަނަ އާޔަތު ވަޙީ ކުރައްވަނީ، ކަލޭފާނު ވިދާޅުވާށޭ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް އަޅުކަން ކުރާ އިޚްލާޞްތެރިކަމާއެކު. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެން އެ ޢިލްމު އުނގެނުން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އަދި ދިރިއުޅުމަށްޓަކާ ކުރާ މަސައްކަތެއް ކުރި ކަމުގަ ވީނަމަވެސް، އަދި އަޅުގަނޑުމެން މިސާލަކަށް ވިޔަފާރިއެއް ކުރި ކަމުގަ ވީނަމަވެސް، އެކަމުގެ ތެރޭގަ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާ ނުހިމެނޭ ކަމުގަ ވާނަމަ، އެއަކުން ތިމާޔަކަށް ވާނެ ފައިދާއެއް ނޯންނާނެ. އަޅުގަނޑުމެން ފެނިގެން ދިރިއުޅުމުގެ ޙަޔާތުގަ މިސާލަކަށް ޤިޔާމަތް، އަދި އަޅުގަނޑުމެން ތަންކޮޅެއް ފަހަތަށް ކީރިތި ރަސޫލާގެ ޙަދީޘަކަށް އަޅުގަނޑުމެން ރުޖޫޢަވާއިރު، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ގެންދެވޭ މީހުންގެ ތެރޭގަ މޮޅަށް ޤުރުއާން ކިޔަވާ މީހަކު ހިމެނޭނެ. ހަނގުރާމައިގެ މައިދާނުގަ މި ހަނގުރާމަކޮށް ޝަހީދުވެގެން ދިޔަ މީހަކު ހިމެނޭނެ. އަދި މި ޢިލްމު ދެއްވާފާ މީހަކު ހިމެނޭނެ. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ގެންދެވުމަށްފަހުގަ އެކަލާނގެ އެމީހުންނާ ސުވާލު ކުރައްވަނީ އެމީހުންނަށް ދުނިޔެމަތީގަ ދެއްވި ނިޢުމަތްތަކާ ބެހޭގޮތުން. އެމީހުން މި ދަންނަވަނީ ތިމަންނަމެން މިސާލަކަށް ޤުރުއާން ކިޔެވި މީހާ މި ދަންނަވަނީ ތިމަންނަ ޤުރުއާން ކިޔަވާ މީހުންނަށް ޤުރުއާން އުނގަންނައިދީ މިކަން ކުރީމޭ. އަދި މި ޝަހީދުވެގެން ދިޔަ މީހާ އޭނަ މި ދަންނަވަނީ ތިމަންނަ އިބަރަސްކަލާނގެ ކަލިމަފުޅު މަތިވެރި ކުރުމަށްޓަކާ ޖިހާދުކޮށް އިބަރަސްކަލާނގެ ޝަހީދުވެގެން މި. އަދި އަނެއް މީހާ އޭނަގެ ސިފަތައް ބަޔާންކޮށްދޭ. ﷲ ވަޙީ ކުރައްވަނީ ކީކޭ މީހުން؟ ﷲ ވަޙީ ކުރަނީ މީހުންނާ މުޚާޠަބު ކުރައްވާ، ތިޔަބައިމީހުން ދުނިޔެމަތީގަ ތިކަންތައްތައް ކުރީ މީހުންނަކީ ތިބާޔަކީ މިސާލަކަށް ރީތި ރާގުރާގަށް ޤުރުއާން ކިޔަވާ މީހެކޭ. އަދި އަނެއް މީހާ ތިބާޔަކީ ހިތްވަރުގަދަ މީހެކޭ ބުނުމަށްޓަކައި. އަދި އަނެއް މީހާ ތިބާ މިސާލަކަށް މީހަކަށް އެއްޗެއް ފޯރުކޮށްދިން ކަމަކަށް އެއްޗެއް ފޯރުކޮށްދިނީ އޭގެ ފަހަތުގަ ތިބާގެ އަމިއްލަ މަންފާއެއް އޮވެގެން. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ކުރަން މި ޖެހެނީ އަނެއް މީހާގެ ފަރާތުން ތިމާޔަށް އެކަމުގެ ބަދަލަކަށް ނޭދި. އެއީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި ކަންތައްތަކެއް. އެ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނާނެ، لن تنالوا البر حتى تنفقوا مما تحبون وما تنفقوا من شيء فإن الله به عليم. މި އާޔަތް ބާވާލި ދުވަހު އަބޫ ޠަލްޙާ ކީރިތި ރަސޫލާގެ އަރިހަށް ވަޑައި ވިދާޅުވި، ﷲގެ ރަސޫލާ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގެ މަތި މިހެން ވަޙީ ކުރައްވާފަ. އެ މީހަކު އެ އެއްޗަކަށް އެންމެ ލޯބިކުރާ އެއްޗަކުން ﷲގެ މަގުގަ އެމީހަކު ހޭދަކޮށްފަ ދާންދެން އެ މީހާގެ އެއްޗެއް ގަބޫލު ނުކުރައްވާނެ ވާހަކައެއް މިއޮތީ. އެހެންވީމަ ތިމަން ކަލޭފާނުގެ ބަގީޗާތަކުގެ ތެރެއިން ތިމަން ކަލޭފާނު އަރިހުގެ އެންމެ ލޯބިވެތިކަން ބޮޑު ބަގީޗާއަކީ ބިއުރު ރަޙާ ކިޔޭ ބަގީޗާއެކޭ. އެހެންވީމަ ތިމަން ކަލޭފާނު އެ ބަގީޗާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްހުފުޅަށްޓަކާ ޞަދަޤާތް ކޮށްފީމޭ. އެ ބަގީޗާއަކީ، ބަގީޗާގެ އަރާމު މާނައަކީ ފެން ވައިފެން ރަނގަޅުވުމާ، ގަސްގަހާގެހީގެ ރީތިކަމާ، މި މޭވާޔާ އެއްޗެހި ހުރުމުން ކީރިތި ރަސޫލާ ބައެއްފަހަރަށް ވަރަށް ގިނަ ބަގީޗާ ތެރެއަށް ވެދެވަޑައި ކަލޭފާނުވެސް ބަނޑުކޮށްލައްވާ އަރާމު ކުރައްވާ ހައްދާ ބަގީޗާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާ އުފާފުޅު ކުރައްވާ ވިދާޅުވީ ކީކޭ؟ ބަޚިން، ބަޚިން، ބަޚިން. މާނައަކީ ކޮބާ؟ ފައިދާ ހުރި ވިޔަފާރިއެކޭ، ފައިދާ ހުރި ވިޔަފާރިއެކޭ، ފައިދާ ހުރި ވިޔަފާރިއެކޭ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ، އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑައިގަންނަވާކަން. އެއީ ސޫރަތުލް މުލްކުގެ ވަޙީ ކުރައްވާނީ، ليبلوكم أيكم أحسن عملا. މާނައަކީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ފުރިހަމައަށް ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ނޭވާއެއްލީ ކަމުގަ ވިޔަސް، މީހަކަށް އެއްޗެއް އުނގަންނައިދިން ކަމުގަ ވިޔަސް، އެއްޗެއް ލިޔުނު ކަމުގަ ވިޔަސް، ދިނުމަށްޓަކާ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންތައްތަކަށް ބައްލަވަޑައިގެން އޭގެ މައްޗަށް ބިނާކޮށް ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންނަށް ޢަޒާބާ ސަވާބު ލިބުން ބިނާވެގެން ވެފަވަނީ. އަޅުގަނޑުމެން ހަމަ މި މައުޟޫގަ މި ދުޢާ އިޖާބަ ކުރެވުމާ ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ މުހިއްމުކަން. އަޅުގަނޑުމެންނަށް މި ދުޢާ ކުރުމުގެ ވާހަކަވެސް މި ދެއްކުނީ. ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ ވާހަކަވެސް މި ދެއްކެނީ. އަޅުގަނޑުމެންނަށް ދެން މީތި ގުޅިގެން މި އަންނައިރުގަ ދުޢާ އިޖާބަ ކުރެއްވުމާ، ޢަމަލުތައް އިޞްލާޙުވުމާ ގުޅިގެން މިދަނީ ކިހިނެއްތޯ؟ ކޮބާބާ މި ދެ ކަމުގެ ހުރި ގުޅުމަކީ؟ ތީ އަސްލުގަ މި ޝޭހުގެ ވާހަކައިން އައިސް ގުޅިގެން އަސްލު އިންސާނާގެ ޢަމަލުތައް ޖެހޭ ސީދާވާން. މިހާރު އޭގެ ކުޑަކުޑަ މިސާލެއް ދަންނަވާ އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑު މީހެއް ކައިރީގަ މަސައްކަތް މި ކުރަނީ އޭނަގެ މުވައްޒަފަކަށް ވެގެން. އޭނަ ނުބުނާހާ ގޮތަކަށް އަޅުގަނޑު އުޅެންޏާ އޭނަ އަޅުގަނޑަށް އެއްވެސް ކަމެއް ހިތްވަރެއް ދޭނަބާ ނޫނީ އޭނަ ރުހޭނަބާ؟ ނުރުހޭނު. މީ ހަމަ ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑުމެން ސިކުނޑި ގާތްކޮށްލުމަށްޓަކާ. އެހެންނޫނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މިސާލެއް ޖެއްސެވުމެއް ނުވޭ އިނގޭތޯ؟ މާތް ނަބިއްޔާގެ އަރިހުން އަބޫ ހުރައިރާ ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް މުސްލިމްގައި އައިސް އިނގޭތޯ؟ ވިދާޅުވަނީ މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރުވަންތަވޮޑިގެންވޭ. ޠާހިރުވެގެންވާ ޢަމަލެއް މެނުވީ ޤަބޫލު ނުކުރައްވައޭ. އިނގޭތޯ؟ އެހެންމަ މި ދެން އޭގެ ފަހުން މި އަންނަނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުތަކުންނަށް ރަސޫލުންނަށް އެންގެވި ތަކެތި ގެ ތެރެއިން ޙަލާލު ތަކެތި ހޯދުމަށް އެންގެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުންނަށް އެންގެވި، يا أيها الرسل كلوا من الطيبات واعملوا صالحا. ތިޔަބައިމީހުން ޠާހިރު ތަކެތި ކާށޭ، ހެޔޮ ޢަމަލު ކުރާށޭ. އިނގޭތޯ؟ ދެން މި މުއުމިނުތަކުންނަށް ވެސް ހަމަ އެންގެވި އެގޮތަށް. يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم. ބަޤަރާ ސޫރަތުގަ. އިނގޭތޯ؟ ދެން އެހެންވީމަ، މި ދެބައިމީހުންނަށް ވެސް އެންގި ހެޔޮ ތަކެތި ކާ، ރަނގަޅު ތަކެތި ކާ، ޠާހިރު ތަކެތި ކާ. ދެން މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ މީހަކު ދަތުރު ކުރަނީއޭ. މީހަކު ދަތުރު ކުރަނީއޭ، ދަތުރު ކުރާ އިރު އޭނަ މި އެކަލަ ދަތި އުނދަގޫތަކާ ކުރިމަތިވީމަ އޭނަ މި ދުޢާ ކުރަނީ. އޭނަ ދުޢާ ކުރަނީ. މިތަނުގަ އަސްލުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލަ މާތް ނަބިއްޔާ މި ދަތުރުގެ ވާހަކަ ގެނެސްދާ މިއޮތީ. އެއީ ދަތުރުވެރިޔާއަކީ ދުޢާ ޤަބޫލުވާ މީހެއްތޯ؟ ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް. ދެން އަނެއްކާ މި އަންނަނީ ދަތި އުނދަގޫ ޙާލުގަ އެދި ދެންނެވުމަކީ ދުޢާ ޤަބޫލުވާ ވަގުތުތަކެއްތަ؟ މީހަކު އިޚްލާޞްތެރިވާނެ ވަރަށް ބޮޑަށް. ދެން ހަމަ އެގޮތަށް އޭނަ ދެއަތް މައްޗަށް ނަގާ އޭނަ ދުޢާ ކުރޭ. އެކަމަކު ކިހިނެއްހޭ އޭނަގެ ދުޢާ ޤަބޫލުވާނީ؟ އޭނަ ކަނީ ޙަރާން އެއްޗިއްސޭ، ލަނީ ޙަރާން އެއްޗިއްސޭ، ބޮނީ ޙަރާން އެއްޗިއްސޭ، ކިހިނެއްހޭ އޭނަގެ ދުޢާ ޤަބޫލުވާނީ؟ އެހެންވީމަ މި ހުންނަނީ އެއްކަލަ ޢަމަލުތަކާ އޭނަ މި ދުޢާޔާ ގުޅިފަ ހުރި ވަރު. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ޤަބޫލުވާނީ އިޚްލާޞްތެރިވި މިންވަރެއް. ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގަ ޤަބޫލުވާނީ އެ އެއްޗެއް ޙަލާލު ގޮތުގަ އައީމަ. އޭގެ މާނަޔަކީ ދުޢާ ޤަބޫލުވުމަށް ދެ ޝަރުޠެއް އޮންނާނެ. އެކެއްޗަކީ އިޚްލާޞްތެރިވުން، ދެވަނަ އެއްޗަކީ ޝަރީޢަތުގަ އޮތްގޮތަށް އެކަން ކުރުން. ޝަރީޢަތާ އެއްގޮތަށް އޭނަގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭ. ޝަރީޢަތުގަ ދުޢާ ކުރާއިރު ވެސް ދުޢާ ކުރަން ޖެހޭނެ ގޮތަށް. އެހެން ނުބައިކަމަކަށް ރަޙިމްގެ ގުޅުން ކަނޑާލުމަށް އެ ކަމަކަށް ދުޢާ ކޮށްގެން ނުވާނެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ މި އަޅާ ރާބޮއުމުގެ ފުރުޞަތު ދެއްވާނދޭ. މިކަހަލަ ދުޢާ ނުކުރެވޭ. އެނގޭތަ؟ އެހެންވީމަ މީ އަސްލު ޙަޤީޤަތުގަ ދުޢާ އިޖާބަ ވުމަށްޓަކާ ހުރި ވަސީލަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ ވަރަށް ވިސްނާލަންޖެހޭ. ދެންމެ ފެށުމުން ވިދާޅުވެއްޖެ އަސްލު ކީއްވެހޭ ދުޢާ ޤަބޫލު ނުވަނީ؟ ދުޢާ ޤަބޫލުވާނެ ދުޢާގެ ޝަރުޠުތަކެއް ހުރެގެންތަ؟ މިހާރު އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް އިނގޭތޯ؟ މިހާރު މި މޯބައިލް ފޯނުން ރޭންޖު ނުލިބެންޏާ ވާހަކަ ދެއްކޭނުންތޯ؟ ވާހަކަ ނުދެއްކޭނެ ނޫންތޯ؟ އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅުމެއް ނެތް ކަމަކަށް ﷲ ކިހިނެއް އިޖާބަ ދެއްވާނެ؟ ގުޅުމެއް ނެތޭ މި ދަންނަވަނީ، ﷲ ހައްސަވާވޮޑިގެންވޭ، ބައްލަވާވޮޑިގެންވޭ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުވެރިކަމާ އެކުގަ މީހަކު ކަމެއް ނުކުރާ ކަމަށް ވަނީ، ﷲ އެ އެއްޗެއް ރައްދު ކުރައްވާނެ. އެހެންވީމަ، އިންސާނާ ތެދުވެރިވާންޖެހޭ ތެދުވެރިވުމަކީ، އޭނަ އެ ﷲ އާ ގުޅުން ޤާއިމް ކުރުން. ދެންމެ އުސްތާޒު މޫސާ ވިދާޅުވި އާޔަތުގަ ވެސް ބިރުވެރިކަމާ، މަޑުމައިތިރިކަމާ އެކުގަ ދުޢާ ކުރާ ވާހަކަ. އެހެންވީމަ، އެއްކަލަ ރޭގަނޑު އެކަނި ވަގުތުގަ، އެ ދުޢާ ޤަބޫލުވާ ވަގުތެއްތަ ރޭގަނޑުގެ ތިންބައިކުޅަ ދެބައި އޭދަވެގެން ދިޔަ. އެ ވަގުތުގެ ގޭގަ އެކަނި އެ އިންނަނީ ދެއަތް މައްޗަށް އުފުލާލައިގެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ މިއަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. އެއްވެސް މީހަކަށް ނުފެންނާނެ. އޭނަ ދަމު ނަމާދު ވެސް އެ ކުރަނީ ގޭގަ، އެއްވެސް މީހަކަށް ނުފެންނާނެ. އެއީތާ އަޅުގަނޑުމެންނަށް މި ގޭގަ ސުންނަތް ނަމާދުތައް ކުރަން އަންގަވާފަ އޮތް ކަމަކީ. އެހެން އަޅުގަނޑުމެން ގޭ ތެރޭގަ އޭގެ ދެއްކުންތެރިކަމެއް ހިތަކަށް ނާންނާނެ. މިހާރު މިސާލަކަށް މިސްކިތަށް ގޮސް މީހަކު އެ ނަމާދު ކުރަނީ، ނޫނީ ސުންނަތް ނަމާދުތައް ކުރަނީ، ފަހަރެއްގަ މީހެއްގެ ހިތަށް އަތުވެދާނެ، މާ މި ސުންނަތް ކޮށްލާގެންނޭ ދާނެ، އޭރުންނޭ އެނގޭނީ މާ މި ސުންނަތް ވެސް ކުރާ މީހެއްކަން. އެކަހަލަ އެއްޗެއް ހިތަށް އަތުވެދާނެ. އެކަމަކު އެންމެންގެ އެހެނެއް ނޫން ދެއްތޯ. އަދި މި މިސްކިތުގަ ނަމާދު ކުރުމަކީ މަނާވެސް ކަމެއް ނޫން. ސުންނަތް ނަމާދުތައް މިސްކިތުގަސް ކުރެވޭ. އެކަމަކު މި ދަންނަވާ އެއްޗަކީ ވީހާވެސް ބޮޑަށް އިޚްލާޞްތެރިވެ އެކަނިވެ އިނދެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވުމަށްޓަކައި. އެހެންވީމަ އެ ތެދުވެރިކަން އެ ހިތަށް ނުވަދެ، އެ މައްޗާ ނުގުޅޭ ކަމަށް ވަނީވިއްޔާ ޤަބޫލެއް ނުވާނެ. އެހެންވީމަ އެ ތެދުވެރިކަން ވަންނަންޖެހޭ، އިޚްލާޞްތެރި ވާންޖެހޭ، ﷲ އީ ތިމަންނަޔަށް ދެއްވާ ރަސްކަލާނގެ ކަން ޔަގީން ކުރަންޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި ތިޔަބައިމީހުން ﷲ އަށް ދުޢާ ދަންނަވާށޭ ޔަގީންކަމާއެކުގަ. އެހެންނޫނީ ޔަގީންކަމެއް ނެތް މި ވާނެބާއޭ ނުވާނެބާއޭ. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ހަމަ މި ދުޢާގަ ވާގޮތަކީ އިނގޭތޯ، އަޅުގަނޑުމެން އެއްކަލަ ހަމަ އެ ކިޔަން އޮންނަ އެއްޗެއް ވިޔަ މިސާލަކަށް ބުނަންޏާ އެއްކަލަ ޒިކުރު ތަސްބީޙަ ކިޔައިގެން އަޅުގަނޑުމެން ދުޢާއެއް މި ކުރަނީ، ربنا آتنا في الدنيا حسنة وفي الآخرة، މަޑުކޮށްލަ މި އަންނަނީ، وفي الآخرة حسنة وقنا عذاب النار. އެއްކަލަ އެއްވެސް ކަހަލަ ގުޅުމެއް ނެތެއް ނޫންތޯ؟ ތަރުކީޒެއް ނެތް. އެހެންވީމަ އެ އަސްލު ބިރުވެތިކަމާ އެކުގަ ﷲ އަށް މިހާރު މި ﷲ އީ މި ކާއިނާތުގެ ވެރި ރަސްކަލާނގެ. އެ ރަސްކަލާނގެ ޙަޟްރަތުގަ އިންނައިރު މަޑުމައިތިރިވަންޖެހޭ. އަޅުގަނޑު ހަމަ ޔަގީން އިނގޭތޯ ތިން ބޭފުޅެއްގެ ކުރިފުޅު މައްޗަށް ރައީސުލްޖުމްހޫރިއްޔާ އަރާވަޑައިގަންނަވާ އެ ބޭފުޅާ ސަލާން ކުރައްވާއިރުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކުވެސް ހިތަށް އަރާނެ އަޅެ އަތުގަ ދާ ހުރިއްޔާ އެވެސް ފުހެލަން ވާނެ މަޑުމައިތިރިކަމާއެކު އަދަބުވެރިކަމާއެކު ސަލާންކޮށް އިސްތިޤްބާލުކޮށް ހަދާ. މީ ގައުމެއްގެ ވެރިއެއް. ކާއިނާތުގެ ވެރި ރަސްކަލާނގެ ދަރުބާރުގަ ހުންނައިރު އެ ބިރުވެރިކަން ހިތަށް ނުވަންނަންޏާ ކިހިނެއްތޯ ވާނީ؟ އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ ދުޢާ ކުރާ އިރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ ވަރަށް ރަނގަޅަށް އިނގޭތޯ. ޝޭޚް މޫސާ، އަޅުގަނޑުމެން ކުރިން ހަމަ ކޮށްލި ސުވާލުގެ ތެރޭގަ ޖަވާބު ދެމުން ވިދާޅުވެ ދެއްވި، ޢަމަލުތައް ކުރެވޭ ގޮތުގެ ސަބަބުން މި ބައެއް ނުކުންނަ ނަތީޖާތަކުގެ ވާހަކަ ހަމަ އެގޮތަށް މިސް ހަމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ތިން މީހަކު ހާޒިރު ކުރެވިފަ އެ ވިދާޅުވެ ދެއްވި ވާހަކައިގެ ތެރެއިން ވެސް ހަމަ އެބަ އިނގޭ އެމީހުންގެ ޢަމަލުތައް ވަކި ގޮތަކަށް ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭގެ ސަބަބުން އެއްވެސް މަންފާއެއް ނުކުރާ ޢަމަލުތަކަކަށް ޢަމަލުތައް ވެގެން އެބަދޭ. ދަރުމަޔާ ސަވާބު އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގަތުމަށްޓަކާ އަޅުގަނޑު މިދައްކާ ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ ވިސްނުމުގަ ޢަމަލުތައް ކުރާ އިރުގަ ކިހިނެއްބާ ޢަމަލުތައް ކުރަން މި ޖެހެނީ؟ އާދެ، މި ދެންމެ ކޮންމެ އަޒީބެ އިޝާރާތް ކުރެއްވި ގޮތަށް، މިހާރު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ހުއްޓި ތިބޭ އިރުގަ، އަޅުގަނޑުމެންގެ މި ސިކުނޑިއާ، އަޅުގަނޑުމެންގެ ޟަމީރާ، އަޅުގަނޑުމެންގެ ވިސްނުމާ، ފިކުރާ ހުރިހާ ކަމެއް ޚާލިޞް ކުރަން މި ޖެހެނީ އެކަލާނގެއަށް. އެއީ، ދެންމެ ޤާސިމް އިޝާރާތް ކުރެއްވި ގޮތަށް މި އޮންނާނެ މި ޣާފިލުވެފައިވާ، މި ގުޅުން ކެނޑިފައިވާ ހިތަކުން ކުރާ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަކޮށް ނުދެއްވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ވާގޮތަކީ ނަމާދަށް ވެސް އަޅުގަނޑުމެން އަރަމު އެބަ. އެހެނަސް ނަމާދަށް އަރާއިރުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ލައްވާފައިވާ ހުރިހާ ކަމެއް ސިކުނޑީގެ ތެރެއިން ޙާޟިރު ކޮށްގެން އަޅުގަނޑުމެން ނަމާދަށް މި އަންނަނީ. އެހެންވީމަ ގިނަ ފަހަރަށް ވާގޮތަކީ އެ ނަމާދު ފުރިހަމަ ގޮތުގަ ނަމާދު ނުކުރެވިގެން ގޮސް މި ވާގޮތަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ނަމާދުން ވައްކަން ކުރާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމެނިގެން އެބަ ދޭ. އެ މިހެން މި ދެންނެވި ސަބަބަކީ، ﷲ އަކްބަރު ކިޔާ މިހެން ހަށަން ބަނދެފަ އަޅުގަނޑުމެން ހަގީގަތު މާނަ ކޮބާ؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ އެންމެ މަތިވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެންމެ ބޮޑު ފަރާތަކީ. އެހެންނަމަވެސް، އެ ބޮޑު ފަރާތުގެ ކުރިމަތީގަ ހުއްޓި ހުންނައިރުގަ އަޅުގަނޑުމެންގެ ހަރަކާ، އަޅުގަނޑުމެންގެ މިސާލަކީ ވައިޖެހެމުންދާ ގަހެއްގެ މިސާލު. މާނައަކީ އަޅުގަނޑުމެން ވިސްނުމާ ފިކުރާ ހުރިހާ ދިމާލަކަށް ދަތުރުކުރާ ނަމާދު ހުންނައިރުގަ އަޅުގަނޑުމެން ފަރާތް ފަރާތަށް ބަލާނެ، އިވޭ ކޮންމެ އަޑަކަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން ހުއްޓޭނެ. އެގޮތަށް ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެއީ އެއްކަލަ فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ގެ ތެރޭގަ ހިމެނޭ މީހުންނަކީ. މާނައަކީ ދެއްކުމާ، ކަންނެތްކަމާ އެކުގަ މީހުންނަށް ތިމާއަކީ ނަމާދު ކުރާ މީހެއްކަން އެނގުމަށްޓަކާ ނަމާދު ކުރުމަށްޓަކާ. އެހެންވީމަ އެގޮތަށް ކުރާ ނަމާދަކުން ހަގީގަތަށް ބަލާލިއިރު އޭނަ ވާނެ ވެސް ކަލަ ފައިދާއެއް ނޯންނާނެ. މިދެންނެވި ގޮތަށް އެއީ ނަމާދުގެ މާނައަކީ ދުޢާ، މާނައަކީ ތަކްބީރަކުން ފެއްޓޭ، ސަލާން ދިނުމަކުން ނިމޭ، އެ ދެމެދުގަ ދުޢާތަކާ ޛިކުރުތަކެއް އެކުލެވިގެންވާ އަޅުކަމެއް ކަމުގަ ވާތީވެ، އެ ނަމާދު އަޅުގަނޑުމެން ހުއްޓި ހުރެ މި ދަންނަވަނީ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަނާ މި ދަންނަވަނީ، އަލްޙަމްދުލިއްލާހި ކިޔާފަ. ދެން އަޅުގަނޑު މި ދަންނަވަނީ އައްރަޙްމާނިއް ރަޙީމް، މާނައަކީ ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ދެން އަޅުގަނޑު މި ބުނަނީ އެންމެ މަތިވެރި ފަރާތަކީ، އެންމެ ބޮޑު ފަރާތަކީ، މުޅި ދުނިޔޭގެ ވެރި ފަރާތަކީ މާލިކި ޔައުމިއްދީން. މާނައަކީ އާޚިރަތް ދުވަހުގެ ވެސް އަދި މި ދުނިޔޭގެ ވެސް ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން އަޅުގަނޑުމެން މި ދުޢާ ކުރަނީ އިހްދިނައްޞިރާޠަލް މުސްތަޤީމް. ދެން ﷲ ވަޙީ ކުރައްވަނީ އެއީ ތިމަންނައާ ތިމަން ﷲގެ އަޅާއާ ދެމެދުގަ ވާ ކަމެކޭ. ދެން صراط الذين أنعمت، ދެން އެ ހިތު ތަފްސީލުކޮށް އަޅުގަނޑު މި ބުނަނީ އެ ސީދާ މަގު ދައްކަވާނދޭ. އެހެންނަމަވެސް ސީދާ މަގު ތަފްސީލުކޮށް ދަންނަވަން މި ދަންނަވަނީ އެއީ އިބް ރަސްކަލާނގެ މަގުފުރައްދަވާފަ މީހުންނަށް ދެއްވާފަ މަގެއް ނޫނޭ، ގެއްލި ހަލާކު ކުރައްވާފަ މީހުންނަށް ދެއްވާފަ މަގެއް ނޫނޭ، ސީދާވެގެންވާ މަގު. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين ކިޔާފަ އަޅުގަނޑުމެން އާމީން މި ކިޔަނީ. އަޅުގަނޑުމެން އާމީން ކިޔާއިރު އެ އާމީނާ، އިމާމް މީހާގެ އާމީނާ، އަދި އެ ޖަމާޢަތަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި މަލާއިކަތުންގެ އާމީނާ އެކުވެއްޖެ ކަމުގަ ވާނަމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘަކަށް ބަލާލާއިރުގަ، އެ ޙަދީޘްގަ މިވަނީ އެ މީހާގެ ފާފަ، އެ މީހާގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެއްވާނެ ކަމަށް. ނަމާދުގަ އިމާމް މީހާ ޤުރުއާން ކިޔަވާއިރު އެ އަޑުއަހައިގެން ހުރެފަ އެ މީހާ އާމީން ކީމަ، ފަހަތުން އާމީން ކީމަ، އެ ތަނުގަ ތިއްބަވާ މަލާއިކަތުން އެ އާމީނުގަ ބައިވެރިވާނެ. އެހެންނަމަވެސް އެ ނަމާދަކީ ކުރިން އަޅުގަނޑުމެން ދެންނެވި މިސާލަކަށް ފޫހިކަމާ، މިސާލަކަށް މީހަކު ނަމާދު ކުރާށޭ ބުނާތީވެ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ފަރުޟު ކުރީމަ މި ޙާޟިރީގަ ފާހަގަލާން ޖެހޭނެ ބުނާ އުސޫލުން ނަމާދު ކުރާ ކަމުގަ ވާނަމަ އެއަކުން ވާނެ ފައިދާއެއް ނޯންނާނެ. ހަމައެއާއެކު ދިރިއުޅުމަށްޓަކާ އަޅުގަނޑުމެން މި މިސާލަކަށް ކުރާ މަސައްކަތްތަކުގަ ޢިލްމު އުނގެނުމުގަ އަޅުގަނޑުމެންގެ ހިތުގަ މާއްދިއްޔަތުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބައްޓަންކޮށްގެން އުނގެނޭ ޢިލްމަކުން އަޅުގަނޑުމެންނަށް ވާނެ ފައިދާއެއް ނޯންނާނެ. އެހެންވީމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ފަރާތުން ދަރިވަރުވެވަޑައިގަންނަ ބޭކަލުން، އެ ބޭކަލުންގެ ޢިލްމު އުނގެނިވަޑައިގަތީ އެ ބޭކަލުން މަސައްކަތްޕުޅު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އަދާގެން އެ ބޭކަލުން ކުރައްވާ ޢަމަލެއް އެ ގަބޫލު ނުކުރައްވާނެ ކަމަށް ހީފުޅު ކުރައްވާފަ އެބަ ތިއްބަވާ އެއްމަސް ދުވަސް ވަންދެން އެކަމުގެ ހިތާމައިގަ. އަދި އެ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ތިމަންމެން ކުރާ ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާފިކަން އެނގުމަށްވުރެ ވަކިން ބޮޑަށް ތިމަންނަމެންނަށް އުފާވެރިކަން ލިބޭނެ ކަމެއް ނެތޭ ދާނެ. އެ ކީއްވެގެން؟ އެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إنما يتقبل الله من المتقين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ ތަޤްވާވެރިންގެ ކިބައިން. އެހެންވީމަ ކީރިތި ރަސޫލާގެ ޞަޙާބީންގެ ތެރެއިން މިސާލަކަށް ކުރިން އިޝާރާތް ކުރި މި މަޝްހޫރު ބޭފުޅުން މިސާލަކަށް ފުޟައިލް ބިން ޢިޔާޟް ކާރ މި އަނެއް މި އިބްނު ސީރީން މެން ފަދަ އަދި އެފަހު ވަޑައިގެންނެވި އުއްމަތުގެ ބޭކަލުން. އެ ބޭކަލުން މިސާލަކަށް ރަމަޟާން މަސް ނިންމަވާފަ އެ ބޭކަލުން އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުން ކުރެއްވި މި އަދާ ކުރެއްވި ފަރުޟު މި ޤަބޫލު ކުރައްވާތޯ އެއްމަސް ދުވަސް ވަންދެން އެބަ ދުޢާ ކުރައްވާ. އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ރަމަޟާން މަސް ނިމުމާއެކު އަޅުގަނޑުމެން އެ ހިސާބުން ނިމުނީ. އަޅުގަނޑުމެން އޭނަ ގަބޫލު ކުރައްވާނެތޯ ނޫންތޯ އޭ އަހަރެން އޮތީ ކަންތައް ކޮށްފަ ނިމުނީ އެކަމާ. އެ ކަލާނގެ ގަބޫލު ކުރޭ ރޯދަ ހިފާ، އަހަރެން ރޯދަ ހިފާފައެއް ނޫން ހެވޭ. ދެއްވާ ސަވާބު ދެއްވުމާ ޢަޒާބު ދެއްވުމާ އެކަލާނގެ ކަމެއް ނޫން ހެއްޔޭ؟ މިހެން ބުނެވޭ ކަހަލަ އަޅުގަނޑުމެން. އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ގަބޫލެއް ނުކުރައްވާނެ. މާދަމާ ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ގޮސް ހުސްއަތާ ދާން ޖެހޭނެ. އަޒީބެ، މީ ހަމަ ދުޢާ ކުރުމާ، ޢަމަލުތައް އިޞްލާޙު ކުރުމާ، މި ދުޢާ އިޖާބަ ކުރުމުގެ ވާހަކަ ދައްކާފަ. ދެން ހަމަ މި ތަފާތު އެކި ގޮތްގޮތަށް މި ވާހަކަ ދެއްކެވޭ އިރުގަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްފިން ދުޢާ އިޖާބަ ނުކުރެވުމުގެ ޝަކުވާއަކީ ވެސް އަޅުގަނޑުމެންނަށް ގިނައިން އަޑު އިވޭ ޝަކުވާއެކޭ. ތިމަންނަ ކިތަންމެ ވަރަށް ދުޢާ ކުރު. ހަމަ އެގޮތަށް މި ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް މި ހަމަ އެކަމަށް ވާހަކަ ދައްކާއިރުގަ މި ގޯސްކޮށް އުޅޭ މީހުންގެ ވާހަކަ. ހާއްސަކޮށް މުސްލިމުންނަށް ނުވާ މީހުންގެ ވާހަކަ ވެސް. އެ ވަރަށް ތަނަވަސްކޮށޭ އުޅެނީ. ވަރަށް މުއްސަންޖޭ، ހަމަ ހުރިހާ އުފަލެއް ލިބިފައޭ ހުރީ. އެކަމަކު ތިމަންނަ މީ ހެޔޮ ޢަމަލުތައް ކޮށްގެން އުޅޭ މީހޭ، ދުޢާ ވެސް ކުރަމޭ. އެކަމަކު ތިމަންނަ އުޅެންޖެހޭ ހާލަކީ މިއޭ. ކޮބާބާ ޙިކްމަތަކީ މިފަދަ މީހުން ދުނިޔޭގަ ނުބައިކޮށް މިއުޅޭ މީހުން ތަނަވަސްކަންމަތީގަ މި ލެއްވުމުގެ ޙިކްމަތަކީ ކޮބާބާ؟ ބިސްމިއްލާ. އެންމެ ފުރަތަމަ ކަމަކީ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުތަކުން އުފެއްދެވީ. އުފައްދަވާފަ އެ އަޅުތަކުންނަށް ރިޒުޤު ދެއްވުމުގެ ޒިންމާ ހަމަ އެފަރާތުން. އަޅުގަނޑު ދެންނެވިންތާ، ﷲ އޭ ރިޒުޤު ދެއްވަނީ. ދެންމެ އުސްތާޛު މޫސާ ވިދާޅުވި އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ الحمد لله رب العالمين الرحمن الرحيم ކިޔަމުއޭ. ކޮބާބާ ރަޙްމާނަކީ؟ ކޮބާބާ ރަޙީމަކީ؟ ރަޙްމާން ވަންތައޭ ހުރިހާ އަޅުތަކުންގެ މައްޗަށް ދުނިޔެމަތީގަ. ރަޙީމް ވަންތައޭ އާޚިރަތް ދުވަހުން މުއުމިނުތަކުންގެ މައްޗަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކަށް އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވާނެ. ހުރިހާ އެންމެނަށް ވެސް ރިޒުޤު ދެއްވާނެ. ދެން އޭގެ މާނައެއް ނޫން، އެއީ އޭނަގެ ދިރިއުޅުން ބާއްޖަވެރިވީއޭ، އަދި އާޚިރަތް ބާއްޖަވެރިވީއެކޭ ވެސް. އަސްލު އިންސާނަކަށް ހަމަޖެހުން ލިބެނީ ކޮން އިރަކު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމުން. ألا بذكر الله ކުރިން ވެސް ދެންނެވި. ދެން އެ މުދަލުގަ ބަރަކާތް ލެއްވުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްމަތީ. އިނގޭތަ؟ އެކަލާނގެ އިރާދަ ކުރައްވާ މުދަލެއްގަ ބަރަކާތް ލައްވާ، އިރާދަ ނުކުރައްވާ މުދަލެއްގަ ލިބޭނެ ކޮން ބަރަކާތެއް؟ އެހެންވީމަ ޙަރާން ގޮތުގަ ހޯދާ މުދަލުގަ ބަރަކާތެއް ނޯންނާނެ. އެހެންވީމަ އެގޮތަށް ގޮސް ހިތްހަމަޖެހުމާ، ބަރަކާތް ކެނޑިގެން ދިޔުން މީ އަސްލު މި މުދަލުގަ ހިމެނޭ އެއްޗެއް. އެ ބައެއް މީހުން ޙަރާން ގޮތުގަ މުދާ ހޯދާ ބުނާ، އެމީހުން ބުނާނެ ވަރަށް ގިނަ ބުނާނެ، ތިމަންނަ ހާދަ ލާރި ލިބޭ ކޮން ވާގޮތެއް ނޭނގޭ. އެނގޭތަ؟ މި ދެން ހަމަ މުޤައްދިމާއެއްގެ ގޮތުގަ ތި ސުވާލުގެ ޖަވާބު. އަސްލު ތި ސުވާލުގެ ޖަވާބު ކީރިތި ޤުރުއާނުގަ އޮންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء. ދެންމެ ތި ދެންނެވީތަ ކާފަރުންގެ ވާހަކަ. ދެއްތަ؟ ނޫނީ ޣައިރު މުސްލިމުންގެ ވާހަކަ. ދެން މި ބަދުބަހެއް މީހަކަށް ބުނަނީއަކީ ނޫން. އެކަމަކު މި ﷲ އަންގާ ހަމަ އޮންނަނީ. فلما نسوا ما ذكروا به. ތިމަން ﷲ ހަނދުމަ ކުރެއްވި ތަކެތި ހަނދާން ނައްތާލީމަ. فتحنا عليهم أبواب كل شيء. ހިއްޕަވަނީއެއް ނޫން، ދެއްވަނީ. އެނގޭތަ؟ ނުބައިކޮށް އުޅޭ މީހުންނަށް އެ މަގުތައް ތަނަވަސްކޮށްދެވެނީ. حتى إذا فرحوا بما أوتوا أخذناهم بغتة. އެބައިމީހުންނަށް އެ މުދާތައް ލިބި، މަށޭ މަވަރެއް ނެތޭ، އަހަރެމެން މީ ވަރަށް ކުޅަދާނަ ބައެކޭ، މޮޅު ބައެކޭ، އަހަރެމެންގެ އިޤްތިޞާދަށް ގޮންޖަހާލެވޭނެ ބަޔަކު ނޫޅޭނޭ، އަޅުގަނޑުމެން، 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 ފެންނަނީ ނޫންތޯ ދުނިޔޭގެ ޚަބަރުތައް ބައިބަލި ނިކަން ބޮޑެތި، ދުނިޔޭގެ ބޮޑެތި ކާފަރު ޤައުމުތައް އެމީހުން ހަމަ ޗެލެންޖު ދީ، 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 ދީ ހުއްޓާ ނޫންތޯ އެ ކަންތައްތައް ވެގެން. ބައްލަވާ މިހާރަށް. މިހާރު މި ކުޑަ ކުޑަ ވައިރަސްއެއް އޭތި ލޮލަށްވެސް ނުފެނޭ، ޖެހިގެން ހަރިގަނޑު ތެރޭގަ އުޅޭތާވެސް އެތައް ދުވަހެއް ފަހުން އަދި އޭތި ރޭކާވެސް ލަނީ. ކާކަށް ހިފެހެއްޓުނީ؟ ކޮންޓްރޯލް ކުރެވިއްޖެ. އެއް އަހަރު ވެގެން ދަނީ މި. ގާތްގަނޑަކަށް އެއް އަހަރާ ހަމަޔަށް މިއޮތް ދުވަނީ. އަދި މި ހަމަ ތެޅެނީ މި. މޫނުމަތީގަ ފޮތިގަނޑެއް ހައްސާގެން، އަތް ދޮވެލަ ދޮވެލަ މި ތިބީ. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، أخذناهم بغتة. ތިމަން ﷲ ކުއްލިއަކަށް އެބައިމީހުން ހިއްޕަވަމުއޭ. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެނަށް ވެސް ދެއްވާނެ. އެ ކާފަރުންނަށް ވެސް ދެއްވާނެ. އެކަމަކު، މި އެމީހުން އިމްތިޙާނު ކުރައްވާ، އިމްތިޙާނު ކުރެވުމެއްގެ ތެރެއަށް އެމީހުން ދަނީ. މުއުމިނުން ވެސް މުއުމިނުންގެ އިމްތިޙާނުތަކެއްގެ ތެރެއަށް ދަނީ. އެމީހުން އިމްތިޙާނުގަ ކާމިޔާބެއް ވާކަށް ނެތް. ކާމިޔާބެއް ވިޔަސް އެމީހުންނަކަށް ފައިދާއެއް ވެސް ނެތް. އެމީހުންނަށް ފައިދާއެއް އޮތީ އެމީހުންނަށް އެ ނިޢުމަތް ލިބިގެން ﷲ އަށް އީމާން ވެއްޖިއްޔާ. އެކަމަކު މުއުމިނުތަކުންނަށް ފައިދާ އޮތީ އެމީހުން އެ އަންނަ ދަތިކަމާ މުއްސަނދިކަމުގަ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި ކަމަށް ވަނީވިއްޔާ އެ މުއްސަނދި ކަމުގެ ފައިދާ ލިބޭ. އެހެން ދެންމެ އުސްތާޒް މޫސާ ވިދާޅުވަނީ މި ޖިހާދު ކުރި މީހާ، ޞަދަޤާތް ކުރި މީހާ، ﷲގެ ދަރުބާރަށް އަންނާނެ އޭނަ އެކަމަކު އެ ހުރިހާ ކަމެއް ކުރީ ދައްކާށޭ. އެކަމަކު އަނެއްކާ މި ޞަދަޤާތް ކުރަނީ އެއްވެސް ﷲއަށްޓަކާ. އެހެން އޭނަ ކާމިޔާބު. އޭގެ ރީތި މިސާލެއް ނޫންތޯ ޢުސްމާނުގެފާނުގެ މިސާލު؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ ޢުސްމާނުގެފާނު މީގެ ފަހުން އެންމެ ލާރި ޚަރަދު ނުކުރި ކަމުގައި ވެސް ސުވަރުގެ ވަންތަވެރިއެކޭ. އެނގޭތޯ؟ މި އަންނަނީ އަސްލު އެ ތަފާތު. އެހެންވީމާ، މި މުއުމިނަކު އެއްގޮތަކަސް ހީކޮށްގެން ނުވާނެ އަހަރެން ދުޢާ ކުރަމޭ، އަހަރެންގެ ދުޢާއެއް ޤަބޫލު ނުވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ މުއުމިނެއްގެ ދުޢާ ﷲ ދަންނަވައިފި ތިން ގޮތެއް ވާނެ. އޭގެ ތެރެއިން އެއްގޮތަކީ ޤަބޫލު، އަނެއް ގޮތަކީ ފާފަ ފުއްސެވުން އެއާ އެއްވަރަށް، އަނެއް ގޮތަކީ އޭނަ އާޚިރަތް ދުވަހަށް އޭތި ލަސްވުން. އެއްގޮތަކަސް ބޭކާރުވެގެން ނުދާނެ. ގިނަ ގިނައިން ދުޢާ ކުރައްވާ، ގިނަ ގިނައިން ދުޢާ ކުރައްވާ. އެކަމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އެދޭހާ ކަމެއް ހެދޭހާ ގޮތަކަށް ހިންމަވާ ނުދެއްވާ ހިނގާދާނެ. އޭގެ ފަހަތުގަ ޙިކުމަތްތަކެއް ވާނެ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެ އަރިހަށް މީހަކު އައިސް ދެންނެވި ނޫންތޯ ތިމަންނަ މުއްސަނދިވޭތޯ ދުޢާ ކޮށްދެއްވާށޭ. ދެން އެކަލޭފާނު ވިދާޅުވީ ހަމަ ދުނިޔެމަތީގެ މުއްސަނދިކަން ބޭނުން. އެހެން ނޫންތޯ؟ އެކަލޭފާނު އެ ޙަދީޘްފުޅު ކުރެއްވި ގޮތަކަށް އެ މާނައިގަ އައިސްފަވާނެ. ކޮންމެއަކަސް އޭނަ ދުޢާ ކޮށްދެއްވަނީ. އޭނަ ބަކަރި ތަކެއް ލިބުނީ. ފުރަތަމަ އެ ބަކަރިތައް ހިފައިގެން އުޅުނީ ގޭގަ. ދެން އަވަށުން ބޭރުގަ. ދެން ރަށް ބޭރުގަ. އެހެން އުޅެމުން އޭނަ ނަމާދަށް ފަރުވާ ކުޑަވަމުން، ކުޑަވަމުން އެންމެ ފަހުން އާދެވެނީ ހުކުރު ނަމާދަށް އެންމެ ފަހުން އާދެވެނީ އެކަލަ ޝޭޚް އިލްޔާސް ވިދާޅުވާ 35 ދުވަހު ނަމާދަކަށް މި އާދެވެނީ. އެދަނީ އަސްލު ބިރުވެރިކަމުގެ ތެރެއަށް. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް މުދާ ދެއްވުމާ، އިންސާނުންނަށް ނިޢުމަތްތައް ތަނަވަސްކޮށްދެއްވުން، އެއީ އެކަލާނގެ ޤުދްރަތްތެރި ކަމުގަ، އެކަލާނގެ ތަޤްދީރުގަ އެމީހަކަށް ހުރި ގޮތަކަށް އެކަން ވެގެންދާނެ. އެ އެއްޗެއް ލިބެން ހުރި އެއްޗެއް ލިބޭނެ. އޭނަ އެކަމާ މާޔޫސްވާކަށް ނުވާނެ، ހަސަދަވާކަށް ނުވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުވަހަކު ޙަދީޘްފުޅު ކުރައްވަނީ، މާތް ޖިބްރީލްގެފާނު ورع في نفسي، ތިމަންގެ ނަފްސަށް ލައިދެއްވިއޭ. އެއްވެސް ނަފްސެއް މަރެއް ނުވާނެ ދޭއްޗެއް ފުރިހަމަކޮށްފަ ނޫނީ. އެއީ އޭނަގެ އަޖަލާ، އޭނަގެ ރިޒުޤާ، އޭނަގެ އުމުރާ، އޭނަގެ ރިޒުޤު. އުމުރުން އެންމެ ދުވަހެއް ވެސް މަދެއް ނުވާނެ، ރިޒުޤުން އެންމެ އިތިކޮޅެއް ވެސް މަދެއް ނުވާނެ. އެ ފުރިހަމަ ކުރާނެ. އެ ހުރި ތަނަކަށް ދާނެ. އަޅުގަނޑުމެން ކިތައް ދުވަހު އަޅުގަނޑުމެން ކައްކާ ކާން ތިއްބަ ނުވެސް އެނގޭ ހުއްޓާ އެއޮން އަންނަނީ މީހަކު އައިސް ކާލައިގެން އެދަނީ. އޭނަ ރިޒުޤު ހުރި ތަން އެއީ އެނގޭތޯ. އަޅުގަނޑުމެން ހިތަށްވެސް ނާރާ ދަތުރެއް ކޮށްފަ މިދަނީ ވަކި ހިސާބަކަށް ދާތަނުން އޭނަ ނިޔާވެގެން އެދަނީ. އޭނަގެ އުމުރު ހުސްވީ. އެހެންމަ މުއުމިނެއްގެ ހިތުގަ އަބަދުވެސް އޮންނަން ޖެހޭނެ މި ޔަގީންކަން. އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއް ކިޔާލަދެން. މި ވަރަށް އިބްރަތްތެރި ވާހަކަ މީ އިނގޭތޯ. އަޅުގަނޑު ދަރިފުޅު އަޅުގަނޑަށް ކިޔާދޭން ބުނި ބައްޕާއޭ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ، ފުރަތަމަ ބޮޑު ހަނގުރާމައިގަ ނޫނީ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ ހަނގުރާމަ ކުރަން އުޅުނު ޖަރުމަނު ވިލާތުގެ މީހަކު. މީނަ މި ބޮޑު ކޮމާންޑަރެއް. އޭނަ ހަނގުރާމަ ނިމިގެން އައިސް ވެސް ރަށުގަ މީނަ ހުންނައިރު މީނަ ހިތްހަމަ ޖެހުމެއް ނުލިބުނޭ. ނުލިބުނީމާ މީނަ ހެދި ގޮތަކީ އެތަން ދޫކޮށްފަ ދިޔައީ މޮރޮކޯއަށް. މޮރޮކޯއަށް ގޮސް މީނަ އުޅެން ފެށީ ސަހަރާގެ ތެރޭގަ އުޅޭ ޤަބީލާތަކާ އެކުގައި. ދެން މީނަ އޭނަ ބުނަނީ ތިމަންނަ ވަރަށް ހިތްހަމަޖެހުން ލިބޭ އެމީހުންނާ އެއްކޮށް އުޅުނީމަ. ދެން އެހެން އުޅެނިކޮށް އެތަނަކީ ވަރަށް ހޫނުގަދަ ތަނެކޭ، ވަރަށް ހޫނުގަދަ މޫސުމެއް އަތުވެއްޖެ. ތިމަން ހިތަށް އަރޭ، ތިމަންގެ ބޮލުގަ ހުރި އިސްތަށިކޮޅު ވެސް ފައިބައިގެން ހިނގާދާނެ އެހާ ހޫނުގަދައޭ. ދެން މިމީހުން ގެންގުޅެނީ، މިމީހުންގެ ދިރިއުޅުމަކަށް އޮންނަނީ ބަކަރި ކަތިލާ، ބަކަރި ކިރު، އެ އޮންނަނީ ބަދަވީންގެ ކެއުން، ބަދަވީން އުޅޭ ގޮތަށް. އެހެންމަ ދެން މިމީހުންގެ ބަކަރިތައް، ކުދި ބަކަރިތައް ހޫނު ގަދަވީމަ މި މަރުވެދާނެ ކަމުގެ ބިރު ހީވީމަ މިމީހުން ކަތިލަން ފަށައިފި. ކަތިލަމުން ކަތިލަމުން ކަމުން ގޮސް އެންމެ ފަހުން އޮތީ 40 ބަކަރިއެއް ބޮޑު. ދެން އެމީހުން ވަރަށް ދެރަވެއްޖެ، އެމީހުންގެ އަތްމަތި ވެސް ދަތިވެއްޖެ. އެމީހުން އެކަމަކު ކިޔައޭ قدر وقضاء. قدر وقضاء މީ އެމީހުން ބޭނުންކުރާ ބަހެކޭ. ދެން ތިމަންނައަކަށް ނޭނގޭ ކޯންޗެއް ކަމެއް އެމީހުންގެ ދިރިއުޅުމުގެ މޮޓޯއެއްގެ ގޮތުގަ އެމީހުން ކިޔަނީ قدر وقضاء. ޤަޟާ ޤަދަރުގެ ވާހަކަ މި ކިޔަނީ. ދެން އެހެން އުޅެމުން ވާގޮތަކީ މީނަ އުޅެނީ ތިމަންނަ އެމީހުންގެ އާދަ ކާދަތަކާ ގޮތްތައް ފެނިފަ އެޔަށް ހިތްޖެހިއްޖެ. މީނަ އިސްލާމް ވެއްޖެ. އިސްލާމް ވެގެން ދެން މީނަޔަށް މި އެނގުނީ މީ ކޯންޗެއްކަން މިމީހުންގެ ދިރިއުޅުން ހިފަހައްޓާ މިދެނީ قضاء وقدر. އޭތި މި ހިފަހައްޓާ. އެހެންވީމަ އޭނަ ބުނަނީ ތިމަންނަ މި ވޭތުވެ ދިޔަ 7 އަހަރު އެއީ ތިމަންނަ އިސްލާމްވެގެން ދިޔަ 7 އަހަރެއް، މި 7 އަހަރަށްވުރެން ހިތްހަމަ ޖެހުނު 7 އަހަރެއް ތިމަންނަގެ ހަޔާތުގަ ނެތޭ. އެހެންވީމަ މިދަންނަވަނީ އަސްލު ޤަޟާ ޤަދަރަށް އީމާންވުން. އެއީ އަބަދުވެސް މި މުއުމިނެއްގެ ހިތުގަ އޮންނަން ޖެހޭނެ އެއްޗެއް. ދުޢާ ކުރާއިރަށް އެ ދުޢާ ހުރިހާ ކަމެއް އެ ފުރިހަމަވެގެން ނުދާނެ. އެކަމަކު އެ ދުޢާ ބޭކާރުވެގެން ނުދާނެ. އެނގޭތަ؟ އެހެންވީމަ މީ އަސްލު ހަގީގަތުގަ މި ދުޢާ ކުރުމުގަ މި ހިތުގަ ގެންގުޅެން ޖެހޭ އެއްޗެއް. އޭނަގެ ޢަމަލްތައް ރަނގަޅުވަން ޖެހޭ. ތިމާ ތެދުވެރި ވާންޖެހޭ. އަބަދުވެސް ފެށުނީއްސުރެން މި ވާހަކަތައް މި ޕްރޮގްރާމް މި ދައްކަނީ ދޮއްތޯ؟ އެހެންވީމަ އެގޮތަށް ވާން ޖެހޭނެ. އޭރުން އިރާދަކުރެއްވި އެކަން ރަނގަޅުވެގެން ދާނެ. ޝޭޚް، ހަމަ މި އަޒީ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ހަމަ މި ދެކެނީ ހަމަ އެއް ވާހަކައެއް އަޅުގަނޑުމެން މި ދައްކަނީ އެކި އުސްލޫބުން އެކި ގޮތްގޮތަށް އެކި މިސާލުތަކުގެ އަލީގަ އެކި ދަލީލުތަކުގެ އަލީގަ އެއް ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ. ދެން އަޅުގަނޑުމެންނަށް މި އެނގެން ދިޔަ ކަމަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ދުނިޔެ އާޚިރަތުގެ ބާއްޖަވެރިކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާ ކުރަން އެބަ ޖެހޭކަން، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަން އެބަ ޖެހޭކަން. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު އެނގެންވީ އަޅުގަނޑުމެން ޢަމަލުތައް އިޞްލާޙު ކުރުމަށްޓަކާ ކުރަންވީ ކޮން ކަންތައްތަކެއް ކަންނޭނގެ. ޝޭޚް، ކޮންމެސް ވަރަކަށް ހަމަ ވަރަށް ބައިވަރު ވާހަކަ ހުންނާނެ ކަންނޭނގެ މި މައުޟޫގެ ތެރޭގަ ދެއްކިދާނެ. އެހެންނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ޢަމަލުތައް އިޞްލާޙު ކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް ބަޔާންކޮށްލަދެއްވަފާނަންތަ؟ އާދެ، ޢަމަލުތައް އިޞްލާޙު ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ހަގީގަތުގަ ހަމަ އެއް ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެކިގެން މިދަނީ. އެންމެ މުހިންމު ކަމަކީ ތިމާ ހެއްދެވި ފަރާތް މަޢުރިފާކޮށް ދެނެގަތުން. އަދި ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ޝަރީޢަތުގަ، އަދި އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް ބަޔާންކޮށްދެއްވި ކަންތައްތައް ދެނެގަތުން އެއީ އެންމެ މުހިންމު ކަމަކީ. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން އެކި އަޅުގަނޑުމެން ކަހަލަ އިންސާނުން. އެހެނަސް އެބޭކަލުން އަޅުގަނޑުމެން ކުރިއަރާ މި ދިޔައީ ކީއްވެގެންތޯ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމެއް. އެބޭކަލުން ކުރިއަރާ މި ދިޔައީ، އެބޭކަލުން ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް، އެބޭކަލުން ގަބޫލު ކުރައްވާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް އެ ކުރައްވާ އަމުރުފުޅުތަކަކީ އެއީ، އެކަމުގަ މި އެބޭފުޅުންގެ މަސްލަހަތު ހިމެނިގެންދާ ކަންތައްތައްކަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް ކަމެއް މަނާ ކުރައްވާ ކަމުގަ ވާނަމަ، އެބޭކަލުން އިތުރަކަށް ސުވާލެއް ނުކުރައްވާ. އެއީ އޭގެ ކުރި ކީއްވެގެން ސުވާލު ނުކުރައްވަނީ؟ އެއީ ދުނިޔޭގަވެސް އެކަމުގެ ފައިދާ ލިބޭނެ ކަމާ، އާޚިރަތުގަވެސް އޭގެ ފައިދާ ލިބޭނެކަން އެބޭކަލުން ދެނެވަޑައިގަންނަވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމެއް ކުރާށޭ ބުނީމަ، އިތުރަކަށް ސުވާލު ނުކުރައްވާ ކީއްވެގެން ކޮން ސަބަބަކާ އަދި ކީއްވެގެންތޯ މި ކުރަން މި ޖެހެނީ. އެވެނީ ކީކޭ؟ سمعنا وأطعنا غفرانك ربنا وإليك المصير. އަޅުގަނޑު އަސްލު ބުނަން ޖެހެނީ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަވެސް. އަޅުކަން ވެސް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ކުރަން އަމުރު ކުރެއްވީތީވެ، ދެންމެ ޤާޟީބެ އިޝާރާތް ކުރެއްވި ގޮތަށް، އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ދީނުގެ ކަމަކަށް އަޅުގަނޑުމެން ސަމާލުކަން މި ދޭން މި ދެވެނީ އެނޫން ގޮތެއް ނެތީމަ. މާނައަކީ ހަތަރު އުދަރެސް ފެނު ޖެހުނީމަ ދެން އެވީ އެއްކަލަ ނަވަށް އަރާގެން ދަތުރުކޮށްފަ ދިޔަ މީހުންގެ މިސާލު އޮންނަ ކީރިތި ޤުރުއާނުގަ ނާޒިބެ. އެ މީހުން ވަރަށް މަޖާކޮށް ބެރު ޖަހާފަ ސަކަރާތް ޖަހަމުން ނަވަށް އަރާގެން ދިޔަ. އެއްވެސް ކަހަލަ ފިކުރެއް ޚިޔާލެއް ނެތި. އެހެންނަމަވެސް އެއްކަލަ ކަނޑުގަދަވެ، ވައިގަދަވެ، އޮޑިގަނޑު ބަންޑުން ޖަހާލާފައި ހީވީމަ ދެން މި ބުނަނީ لئن أنجينا من هذه لنكونن من الشاكرين. މީން ތިމަންނަމެން ސަލާމަތް ވެއްޖިއްޔާ ތިމަންނަމެންނަކީ ހެޔޮލަފާ ޞާލިޙުން ކަމުގަ ވެގެން ނުދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮލަފާ ޞާލިޙުން ކަމުގަ ވާން މިޖެހެނީ މަލަކަލް މައުތުގެފާނު ވަޑައިގެން ތިމަން ކަލޭފާނު ވަޑައިގަތީ ތިބާގެ ފުރާނަ ހިއްޕަވާށޭ ބުނީމަކައެއް ނޫން. އަޅުގަނޑުމެން މިޖެހެނީ މަންމަގެ ބަނޑުން އުފަންވީއްސުރެ ފައްޓައިގެން މި ދިރިއުޅުމުގެ ޙަޔާތު މި ދެއްވާފަ މުއްދަތުގެ ތެރޭގަ އަބަދުވެސް، އަބަދުވެސް ތައްޔާރުވެގެން ތިބެން. މިސާލަކަށް ވަޑައިގަތީ މަލި ތިމަންނަ ގޭގެ ޓިނު ނުޖެހެޔޭ. ތިމަންނަ އެތައް ބަޔަކަށް ދަރާފައި އެބަހުއްޓޭ. އަދި މިވަނީ ރައްބީ ރަސޫލެއް ނޭނގޭނެ. ތިމަންނަ ވެއްޓިގެން ގޮސް ދުވަހަކުވެސް ނިއްކުރި ބިންމަތީގަ ޖެހުނު ކަމެއް ނޭނގެޔޭ. އެހެން ބުނުމަކުން އެއީކީ އަޅުގަނޑުމެންނަށް ފައިދާވާނެ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީން އެބޭކަލުންގެ ޙަޔާތްޕުޅުގަ ދުވަހުގެ ޢަމަލުތައް ބޭކަލުން އެބަ ހިސާބު ކުރައްވާ. މިސާލަކަށް އަޒީބެމެން ފިހާރަ ހިސާބު ކުރައްވާހެން. މި ދުވާލު އެބޭކަލުން މިސާލަކަށް ކުރެވެނީ ހެޔޮ ކަންތައްތަކެއް ކޮބައިތޯ، ކުރެވޭ ނުބައި ކަންތައްތަކެއް ކޮބައިތޯ. އެހެންމަ އޭތި އެއްކުރައްވާ މައިނަސް ކުރައްވާފަ މި ނުބައި ކަންތައްތައް ގިނަވެއްޖެ ކަމަށް އެބޭކަލުން އިޙްސާސް ކުރެވޭ ކަމުގަ ވާނަމަ، އެރޭގަ އެބޭކަލުން ހެޔޮ ކަންތައްތައް ކުރުމުގަ މަޝްޣޫލުވެވަޑައިގެން ތިއްބަވާނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނު. އެހެންމަ މި އަޅުގަނޑުމެން އަބަދުވެސް އެބަޖެހޭ ހަމައެކަނި އަޅުގަނޑުމެން ހިސާބު ކިތާބު މިސާލަކަށް އަޅުގަނޑުމެން މި ބަލަނީ މިއަދު މިއޮތީ އަޅުގަނޑުމެން ނުބަލަން އަޅުގަނޑުމެން ޢަމަލުތަކުގެ ނާމާޔަކަށް ދީ ކޮން ކަންތައްތަކެއްތޯ، ރަނގަޅު ކަންތައްތަކެއްތޯ، ނުބައި ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން ނުބަލަން. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން މިދަނީ އެ ލިޔުއްވާ ބޭކަލުން ބަރާބަރަށް އެ ބޭކަލުން ލިޔުއްވުންތައް ލިޔުއްވާ. އަޅުގަނޑުމެންނަށް ފުރުޞަތު ދެއްވާ އަޅުގަނޑުމެން ތައުބާވުމަށްޓަކާ. ދުވާލު ކުރާ ކަންތައްތަކަށް ރޭގަނޑު، ރޭގަނޑު ކުރާ ކަންތައްތަކަށް ދުވާލު ފުރުޞަތު އެބަ ދެއްވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކަންތައްތަކަށް ހަނދާނެއް. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި اقرأ كتابك މިހެން ވަޙީ ކުރައްވާ ކަލޭ ތިބާ ކުރިމަތީ ތިބާގެ ފޮތޭ އަމިއްލަ ހިސާބު ބައްލާށޭ. كفى بنفسك اليوم عليك حسيبا. އެ ހިސާބަށް ދިޔައީމަ އަޅުގަނޑުމެން ކަންތައްތައް މި ހިސާބަށް. އެހެނަސް އޭރު ނެތް ކޯޗް، އޭރު ނެތް ވާނެ އެއްޗެއް ނިމިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް މީހަކު އަޅުގަނޑުމެން މައިންބަފައިން ގާތުން އަޅުގަނޑުމެންނަށް ދީން ވިރާސީ ގޮތުން ލިބުނީތީ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނަށް ވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކިބާގެ ދީނީވަންތަކަން، ދީނުގެ ޝިޢާރުތައް ގާއިމުކުރުން މިކަންތައްތައް އަޅުގަނޑުމެން ކިބާގެ ނެތް. މިހާރު އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ އެބަހުރި ދުވަހަކުވެސް ނަމާދު ނުކުރާ މީހުން. މިސާލަކަށް އައުރަ ކަޝްފުކޮށްގެން އުޅޭ މީހުން އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ އެބައުޅޭ. ކީއްވެގެން ތި އުޅެނީ؟ މިއަދު ޒުވާން ދުވަސްވަރު، އެ ޒުވާން ކުއްޖެކޭ އަދި މަޑުކޮށްލާށޭ، ޙައްޖަށް ގޮސްލާފަ ޙައްޖުވެލައިގެން އައިސް މާދަމާ ބުރުގާ އަޅާނަމޭ ދީނުގަ. ކޮބައިތޯ އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ މި ޔަގީންކަމަކީ މިއަދުވެސް އޭނަގެ ފުރާނަ އޭނަޔާ ވަކިވެގެން ނުދާނެ. އެ ކީއްވެގެން؟ އެއީ އިންސާނާޔާ އެންމެ ގާތުގަވާ އެއްޗަކީ އޭނަގެ މަރު. އެއީ 100% ޔަގީންކަމަކީ. އެހެން އެއްވެސް ޔަގީންކަމެއް ނެތް. އެހެންވީމަ މިއަދުވެސް މަރު ޖެހޭ. އެހެންވީމަ ޤުރުއާނުގަ ވަޙީ ކުރަނީ فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. އެހެންވީމަ މަރު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ހިނދުކޮޅަކަށް ވެސް ލަސްވުމެއް ނާންނާނެ، ފަސްވުމެއް ނާންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ އެކަމަށްޓަކާ އަބަދުވެސް ތައްޔާރުވެގެން ތިބެން. ތައްޔާރުވުމުގެ މާނައަކީ އަޅުގަނޑުމެން މި ކުރެވޭ ކަންތައްތައް ނުވަތަ މި ކުރާ ކަންތައްތައް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، ހެޔޮ ހިތުން އަޅުގަނޑުމެންނަށް ކުރުން. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ ﷲ އަށް ވަކީލު ކުރުން. އަބަދުވެސް ކޮންމެ ޙާލަތެއްގަ، ކޮންމެ ތަނެއްގަ، ކޮންމެ ސިފައެއްގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުން. ދެންމެ އަޒީބެސް ވާހަކަ ކިޔާދީފަ އަޅުގަނޑުވެސް ވާހަކަ ކުޑަކޮށް ކިޔާދޭނަން. ވަރަށް ކުރުކޮށް މި ވަރަށް ކުރުކޮށް ޚުލާޞާކޮށް މި ދަންނަވަނީ އިނގޭތޯ. މި އިމާމް އަޙްމަދު ބިން ޙަންބަލްގެ ވާހަކައެއް އޮންނާނެ. އެކަލޭފާނު މި ކުރެއްވި ދަތުރެއްގެ ތެރޭގަ އެކަލޭފާނު ރަށެއްގަ މި މީހުން ވަޑައިގެން އެ ރަށުގެ މިސްކިތުގަ މި މަޑުކުރެއްވީމަ މިސްކިތު އެކަލޭފާނު ބޭރުކޮށްލައްވަނީ. ހިސާބުން ކާރީގަ ހުރި މި ޕާން ފިހާރައިގެ ކަލޭފާނު މީހާ ދަންނަވަނީ ތިމަންނަ ގާތަށް އަންނާށޭ ކަލޭފާނު ތިމަންނަ މެހެމާންދާރީ އަދާކޮށްދޭނަމޭ. ދެން އެކަލޭފާނު އޭނަ ގާތުގަ އެތަނުގަ އެރޭ މި ހޭދަކުރެއްވިއިރު އެކަލޭފާނަށް ފާހަގަކުރެވުނީ މީނަކީ ޕާން ފިހާ މީހެއް. މީނަ ފުށްގަނޑު މޮޑެމުން ވެސް މި އެ ފުރުނުގެ ތެރެއަށް ފުށްގަނޑު މި ރޮޓި ލަމުން ވެސް މާނައަކީ ތާއަބަދު މީނަ މިހުންނަނީ އަސްތަޣްފާރު ކޮށްކޮށް. ދެން އެކަލޭފާނު ހެނދުނު މި ސުވާލު ކުރައްވަނީ ކީއްވެގެންހޭ މި ތިމަން ކަލޭފާނު ވަރަށް އަޖައިބުވެއްޖެ ކަލޭ ކޮންމެ ކަމެއް ކުރިއަސް ތިހުންނަނީ އަސްތަޣްފާރު ކޮށްކޮށޭ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. މާނައަކީ ދޫ އަޒީބެ ވިދާޅުވި އިޝާރާތް ކުރެއްވި ގޮތަށް ތެއްކޮށްގެން އޭނަ މިހުންނަނީ. ބޭކާރު ވާހަކަ ނުދައްކާ އަބަދުވެސް އަސްތަޣްފިރުﷲ، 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 އަސްތަޣްފިރުﷲ މިހެން ކިޔާލަ ކިޔާލަ މިހެން. ދެން ވިދާޅުވަނީ ތިބާ ތިގޮތަށް އަސްތަޣްފާރުކޮށް ތިބާ ލިބުނު ފައިދާއަކީ ކޮބާ ހެއްޔޭ؟ އޭނަ ބުނަނީ ކީކޭ؟ އޭނަ މި ދަންނަވަނީ ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުރި ހުރިހާ ދުޢާއެއް ތިމަންނަ އެކަލާނގެ ފުއްދަވާ ދެއްވީ އެންމެ ދުޢާއެއް ފިޔަވާ. އެއީ ތިމަންނަ އެކަލާނގެ ދުޢާ ކުރި ޙަޟްރަތު ކަލާނގެ މިއަޅާޔަށް އަޙްމަދު ބުން ޙަންބަލްއާ ބައްދަލު ކުރެވޭނެ ގޮތް މެދުވެރިކޮށްދެއްވާނދޭ. ﷲ ކުޅަދުންވަންތަކަން އޭނައަށް މިސްކިތުގަ އޭނަ އެކަލޭފާނު މިސްކިތުން ޖާގަ ނުލިބުނީކީ، ޖާގަ ނުލިބި، އޭނަ އެ މިސްކިތުގަ ފާރައިން ހުރި މީހާ އެކަލޭފާނު މިސްކިތުން ބޭރުކޮށްލީ، އެއްކަލަ މީހާ ގާތަށް ގޮސް އެކަލޭފާނު އޭނަ ފެނުމުގެ ނަސީބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން އެދި. މީ އަޅުގަނޑުމެން ﷲ އަށް ދުޢާ ކުރީމަ ހުރިހާ ޙާލަތެއްގަސް. މާނައަކީ ވަކި ޙާލަތެއްގައި ނޫނޭ އަޅުގަނޑުމެން ﷲ އަށް ދުޢާ ކުރަން ޖެހެނީ، ނަމާދުކޮށް ނިމިގެން ވެސް އަޅުގަނޑުމެން ދަނޑުމަތީ މަސައްކަތް ކުރާ ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ހުރިހާ ޙާލަތެއްގަސް ﷲ އަށް އަސްތަޣްފާރު ކުރާ ކަމުގަ ވާނަމަ، ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އަމާންކަމާ، ބާއްޖަވެރިކަމާ، ރައްކާތެރިކަމާ އެކަލާނގެ ހިމާޔަތުގެ ތެރެއަށް ވަދެގެން ދާނެ. އަޅުގަނޑު ވަރަށް ފުޅާ ދާއިރާގެ ވާހަކަ ދެއްކިދާނެ މައުޟޫއެއް ވީމަ ހަމަ އަޅުގަނޑުމެންނަށް ކިތަންމެ ގިނައިރުވެސް ވާހަކަ ދެއްކި. އެހެންނަމަވެސް އަޅުގަނޑު ޕްރޮގްރާމް ހަމަ މިހާ ހިސާބުން ނިންމާލާ ވަގުތު ޖެހުމާ އެކީގަ ހަމަ ނިންމާލާނަން. ހަމަ ބައިވެރިވެވަޑައިގެން ތިޔަ ދެއްވި މައުލޫމާތަށްޓަކާ އަދި އިބްރަތްތެރި ހަމަ ވާހަކަތަކަށްޓަކާ ހަމަ ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި މިއަދުގެ އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލީ ހަމަ ދުޢާ އިޖާބަ ކުރުމަށް ޢަމަލުތައް އިޞްލާޙު ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ހަމަ މި ދެކެވިގެން ދިޔަ ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔަ ކަމަކީ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެން ދުޢާ ކުރާ އިރުގަ އަޅުގަނޑުމެން ކަންތައްތަކަށް އެދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ އިރުގަ އެ އިޚްލާޞްތެރިކަމާ އެކީގަ ދަންނަވަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާ ކުރުމަށް ފަހުގަ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުމަތީ ދެމިހުރުމަށް ފަހުގަ އެ ދެންނެވުންތައް ދަންނަވަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދުޢާތައް އިރާދަކުރެއްވި އަޅުގަނޑުމެންގެ މިއަދު ޕްރޮގްރާމްގަ މި ހަމަ ޝޭޚުން ބަޔާންކޮށްދެއްވި ފަދައިން ޢަމަލުތައް ކޮށް އެގޮތުގެ މަތިން ދުޢާ ކުރެވޭ ކަމުގަ ވަނީނަމަ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހުރިހާ ދުޢާއެއްވެސް އިޖާބަކޮށްދެއްވާނެ. އަޅުގަނޑުމެންގެ ހުރިހާ އުއްމީދެއްވެސް ފުރިހަމަކޮށްދެއްވާނެ. އަޅުގަނޑުމެން ހަމަ މިހާރު މި ޙާލަތާ ގުޅިގެން އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ނިންމާލަމުން ކޮށް ހަމަ ފާހަގަކޮށްލާ ބައެއް ކަންތައްތައް ހަމަ ތިޔަބޭފުޅުންނަށް މިއަދުވެސް ހަނދުމަފުޅުކޮށް އަރުވާނަން. އަޅުގަނޑުމެން ދިރިއުޅެމުން މިދަނީ އާ ޢާއްމު ޙާލަތެއްގަ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތައް މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަޅުގަނޑުމެންގެ ޙާލަތު ޢާއްމު ޙާލަތަކަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޒިންމާ ވަރަށް ބޮޑު. ފަރުދީ ޒިންމާ ފުރިހަމައަށް އަޅުގަނޑުމެން އަދާކުރަން އެބަ ޖެހޭ. ކަމާބެހޭ ފަރާތްތަކުން ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން މީގެ ދެމަހެއްހާ ދުވަސް ކުރިން އުޅުނު ފުރަބަންދުގެ ހާލަތަށް އަލުން ދާން ޖެހިދާނެ ކަމުގެ އިޝާރާތްތައް އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް މިދަނީ ދެމުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އަދާ ކުރައްވާ މުޖްތަމަޢުގެ މަސްލަހަތު ހިމާޔަތް ކުރައްވަން ވަރަށް ބޮޑަށް އަޒުމް ކަނޑައަޅުއްވާ އެގޮތުގެ މަތިން އަމަލު ކުރައްވަން ޖެހޭ. މި ދެއްވާ ލުއިތަކާ އެކީގަވެސް ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތައް ފިޔަވާ ހަމަ ބޭރަށްވެސް ކޮންމެހެން ދާން ޖެހިގެން ނޫނިޔާ ނުދިޔުން ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އޭގެ އިތުރުން ވެސް ދެވިފައިވާ ލުއިތަކުގަ ހިފާ އިރުގަ އެއީ ކޮންމެހެން ތިމާޔަށް ބޭނުން ވެގެން ކުރާ ކަންތައްތަކަކަށް އެ ކަންތައްތައް ހަދަން އެބަޖެހޭ. ސިއްހީ ބޭފުޅުން އެ ދެއްވާ އިރުޝާދުތަކާ އެގޮތަށް އަމަލު ކުރައްވާ، ބޭރަށް ނުކުމެވަޑައިގަންނަވާ ކަމުގަ އޮތްނަމަ މާސްކު އަޅުއްވާ، ގިނަގިނައިން އަތްދޮވުމާ ސާފުތާހިރުކަމުގެ ގޮތުން މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލު ކުރައްވާ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅުން އަޅުމެން އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް މިކަމުގެ ތެރެއިން ސަލާމަތްވެގެން މިންޖުވެގެން ދާނެ. އަޅުގަނޑުމެންގެ އަމަލުތައް ސީދާ ކުރުމާ އެކީގަ މި ކަންތައްތަކުން މި ވަބާއިން ސަލާމަތްވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ގަދައަޅާ ދުޢާ ކުރަން، މަސައްކަތް ކުރަން އެބަޖެހޭ، ދުޢާ ކުރަން އެބަޖެހޭ. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ މާދަމާވެސް އަޅުގަނޑުމެން މި ގަޑީގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން އާ މައުޟޫޢަކާ އެކީގަ، ބޭނުންތެރި މައުލޫމާތުތަކާ އެކީގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.